హలో ఫ్రెండ్స్, వెల్కమ్ టు హ్యాపీ హోమ్. చలికాలంలో మనం ఎంత జాగ్రత్తగా చూసుకున్నా చిన్నపిల్లలు దగ్గు జలుబుతో సఫర్ అవుతూ ఉంటారు. సో ఈరోజు మనం దగ్గు జలుబుకి హోమ్ రెమెడీస్ చూద్దాం. అండ్ ఫస్ట్ రెమెడీ తమలపాకు, పసుపు, ఆముదం. తమలపాకు మీద కొంచెం పసుపు ఆముదం తీసుకొని దాన్ని తమలపాకు మొత్తం స్ప్రెడ్ చేయాలి. దీన్ని లైట్గా వేడి చేసి పిల్లలకి హెడ్ మీద సాఫ్ట్గా ఉండే పార్ట్లో వేయాలి. ఇది బాడీలో హీట్ని తీసుకొని ఇన్స్టెంట్గా రిలీఫ్ ఇస్తుంది. చాలా పీస్ఫుల్గా నిద్రపోతారు. అండ్ రెమెడీ 2 తులసాకు, హనీ. తులసాకుల్ని బాగా కడిగి ఒక బౌల్లో తీసుకొని వాటిని క్రష్ చేయాలి. దాని నుండి తులసాకు రసం తీసుకొని ఆ రసంలో కొద్దిగా హనీ కలిపి మార్నింగ్ లేవగానే ఇస్తే దగ్గు త్వరగా తగ్గుతుంది. అండ్ రెమెడీ 3 కరక్కాయ, పచ్చిపసుపు, ఎండుపుకాయ. అన్నిటినీ సెపరేట్గా రఫ్ సర్ఫేస్ మీద నూరాలి. కరక్కాయ వల్ల కఫం తగ్గుతుంది. పచ్చిపసుపు యాంటీబయాటిక్, ఎండుపుకాయ బాడీలో హీట్ని తగ్గిస్తుంది. ఈ మూడింటిని కలిపి మార్నింగ్ లేవగానే ఇవ్వాలి. అండ్ రెమెడీ 4 అల్లం, హనీ. అల్లంని తొక్క తీసి ముక్కలుగా కట్ చేసుకొని దాన్ని బాగా క్రష్ చేసి దానిలో కొంచెం హాట్ వాటర్ వేయాలి. దాని నుంచి కొంచెం రసం తీసి దానిలో కొంచెం హనీ కలిపి మార్నింగ్ లేవగానే ఇవ్వాలి. దీనివల్ల మోషన్స్ ద్వారా కానీ వామిటింగ్స్ ద్వారా కానీ కఫం పోతుంది. ఇది కొంచెం ఘాటుగా ఉంటుంది కాబట్టి 1 year వచ్చాక ఇవ్వండి. అండ్ రోజుకి ఒక చేదు మాత్రమే పట్టాలి. అండ్ చేదు పట్టిన 30 minutes వరకు ఎలాంటి ఫుడ్ కానీ మిల్క్ కానీ ఇవ్వద్దు. అండ్ చేదుకి మధ్యలో 1 day గ్యాప్ ఇవ్వాలి. ఇవి పర్ఫెక్ట్లీ వర్కింగ్ రెమెడీస్. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. డౌట్స్ ఉంటే కామెంట్ బాక్స్లో మెన్షన్ చేయండి. అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ.